ให้ใจเจ้าของมั่นคงแน่น เพราะเหตุแห่งว่าใจเฮามันกระสับกระส่าย แต่บ่มีช่องโหว่ ใจบ่มีที่ยึด แฮ่งบ่มีช่องโหว่ ก็เลยต้องมาตอกลิ่มสลัก ทั้งที่บ่มีช่องโหว่ มันบ่แม่นของง่าย นี่เว้าถึงอุปมา เพราะเหตุแห่งว่าคนเฮานั้นเป็นโรคทางใจ โรคความบ่พอ โรคความบ่พอดี หนักหน้า หนักหลัง แล้วเฮาก็ต้องอาศัยธรรมของพระพุทธเจ้าไปรักษา แล้วเฮาสิรักษาวิธีใด มันจั่งสิถูกวิธี เพราะเหตุนั้นจึงจุดเริ่มต้นจึงได้นั่งพระสมาธิ พระพุทธเจ้าจึงบอก เพื่อหยัง ก็ดังที่กล่าวแล้วว่า เอาสมาธิเป็นเครื่องเอกซเรย์ เอกซเรย์ใจ คือส่องใจ ส่องเข้าไปในจิตในใจให้เห็น ให้เห็นว่ามันมีหยังอยู่หั่น แล้วเฮาก็จั่งสิฮู้วิธีรักษา เพราะว่าฮู้โรค ถ้าเฮาบ่ฮู้โรค มันก็บ่ฮู้วิธีรักษา เมื่อคืนเว้าถึงการวิธีรักษาโรคชนิดหนึ่ง จำได้บ่นี่ มีผู้จำได้นำบ่ แล้วตึบไปแล้ว มันบ่แม่นเทศน์ม่วนคืออาจารย์บุญเพ็งซะแล้วบาดนี้ เพราะตัวนั้นเพิ่นเทศน์ให้เด็กน้อยฟัง ตัวนี้สิเทศน์ให้ผู้ใหญ่ฟัง ถ้าฟังบ่เข้าใจแสดงว่ายังเป็นเด็กน้อย นี่เครื่องวัด เฮาสิเป็นเด็กน้อยหรือผู้ใหญ่ จิตใจของเฮานั่น มันมีอยู่หั่น ขุ่นมัวหลายหมกมุ่นเข้า แต่ว่าโตใหญ่ๆ ของมัน มันเปิดช่องทวารเข้าทุกช่อง มันบ่ปิดทวาร ช่องทวารก็หูก็เปิด ตาก็เปิด จมูกก็เปิด ปากก็เปิด กายสัมผัสเปิด ทั้งที่เปิดเข้าไปแล้วบ่แม่นสิไปทำความดีให้แก่เจ้าของ แต่เข้าไปทำลายเจ้าของ ถ้าว่าจั่งหนึ่งก็ สมัยใหม่เรียกว่าเรดาร์ เรดาร์เครื่องจับแบบ คือฝรั่งรบกับอิรักอิหร่าน มันมีเรดาร์จับขีปนาวุธมาระดับของเรดาร์ มันสิฮู้จัก เครื่องบินบินเข้ามาในระดับของเรดาร์สิฮู้จัก สิยิงตอบโต้ทันที แต่ว่าเฮามันบ่มีสติ ถ้าหากว่าบ่มีสติ บ่มีสัมปชัญญะ บ่มีสมาธิ บ่มีปัญญา ก็คือบ่มีอาวุธยิงตอบโต้ เมื่อข้าศึกศัตรูมาทางอากาศ แว่วมาทางเสียง โอละน้อ มาโทรหานี่เด้อ ว่าซั่น มา มันก็แว่วไปนำเขา เข้าไปทางใน ทำลายจิตใจให้ขุ่นมัว ให้หลงให้ไหลไปในวัฏสงสาร เพลิดเพลินลืมเฒ่าลืมแก่ เพราะหยัง เพราะบ่มีสติเข้าไปรู้ทัน ไม่มีสัมปชัญญะรู้ตัว จักรู้ตัวหรือลืมบ่ลืมแล้ว ฟังเสียงกลองยาวทึดตึงทึดตึง ก็น้อยป่วยอยู่ว่าซั่น มันบ่ป่วยได้ เซาเจ็บขา ลืมว่าเจ้าของ ลืมเบิ่งเจ้าของย้อนซะ ย่าง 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 ปานหยังเด้ บัดกลองยาวเขาเซาแล้วก็เซาจุโรจิรี อาตมาเบิ่งจั่งหนึ่ง โอ้ คือกันแล้วกับขี้กระเดียนถืกน้ำแฟบ แต่ว่าก็บ่ว่าดอกว่าความม่วน แต่ว่าความคิดอาตมานะ อาตมาคิด คนคิดบ่คือหมู่ มันก็เลยบ่คือหมู่ เทน้ำแฟบลงน้ำ บ่คาวมันกระเด้งกระด้างมา อาตมาเบิ่งอีกแบบหนึ่งคือกันกับหมอลำเขา เหลียวเบิ่งหางเครื่องหมอลำตอนบ่ทันอันนี้ก็พอเบิ่งอยู่ดอก งามอยู่ คันเว้าถึงงาม ขึ้นไปหั่นสวมชุดใส่กัน เขียนคิ้วเขียนตา กลางคืนแต่คาวน้อยๆ ไปเบิ่งหมอลำ กลางคืนนี่ อู้ งามขนาด พระเอกเหลี่ยม ชุดเหลี่ยมมามาก ก่อนสิแกล้งบัดคนน้อยยับเข้าไปใน ยับเข้าไปเบิ่งมันเขียนตา คิ้ว โอ้ ว่าแม่นม่วนอยู่ดงพะนาเอาโลด ความคิดนะ แต่ว่าบ่แม่นว่าดูถูกเขาดอก เอ้ย ความคิดเจ้าของ ห่วย เดี๋ยวเบิ่งคือจั่งผู้ว่างามหนึ่งแกล้งออกมาบาด จักอันใดตัวใด เบิ่งตาเบิ่งหยัง มีแต่ของปลอมเบิดบาดนี้ ขนตาก็ปลอม หน้าจริงๆ ก็ปลอม ปลอมหยัง เอาแป้ง เอาหยัง เอาครีมฟอกไว้ คิ้วเขียนดำปื้อปื้อ โอ้ บาดนี้ไปเบิ่งหางเครื่องบาดนี้ หางเครื่องเต้นก็งามอยู่ คันคิดว่าถึงว่างาม คันถ้ามีอารมณ์ร่วมนะ แต่คันบ่มีอารมณ์ร่วม เอาสติมาอยู่กับตนเอง เอาสัมปชัญญะความรู้ เอาปัญญาเข้าไปฮู้เท่าทัน มองให้เห็นภาพลักษณ์ของความจริง แยกเสียงออกจากรูป แยกเสียงออกจากรูป ดนตรีก็ตี เพราะดนตรี หมอตีก็ตีขนาด สั่นหัวสั่นคางใส่ขนาด ผู้เต้นก็ดีดดิ้งขนาด อาตมาเลยซ่องลองแยกดนตรีออกจากอันรูป บ่ต้องปิดดนตรีไว้ มีแต่รูป เห็นรูปเต้นอยู่นั่นก็บ่ต่างกันแล้วกับหมอหนึ่งเต้นใส่ง่าไม้ ย้วยย้วย เอาแต่มันสิแสดงอาการ นั่นความคิดอาตมามันแปลกเด้ ตั้งแต่เข้าท่านบวช คิดไปคิดมา โอ้ ก็ว่า แล้วเห็นคนหนุ่มน้อย ผู้แสผู้สาว แล้วเห็นทีแรกนี่ก็คือจั่งงามอยู่ คิดงามอยากเบิ่งอีก เจ้าของมันเฒ่าก่อนอายุ กำลังเป็นบ่าวสิรีดขึ้น เห็นผู้สาวอายุตั้ง 20 กว่าปีนี่ คิดเห็นงามเขาโลด ได้รุ่นเดียวเจ้าของนี่บ่คิดเลย ว่าง่ายๆ ว่ามันเฒ่าก่อนอายุ แล้วเห็นไหม โอ้ย คืองามแท้ในใจ อยากเบิ่งอีก ได้ยินเสียงหัวเสียงเว้า ก็คือจั่งมัน รู้สึกว่ามันเป็น นวลหูม่วนหู อยากเบิ่ง แต่ว่าคันเบิ่งครั้งที่สองมันเป็นอีกหนึ่ง เคิ่งเบิ่งบั้นที่สามมันละจืดไป จืดไป ใจเจ้าของมีความเปลี่ยนปั๊บ จนเฒ่ามาปัจจุบันนี่คือกัน คันเหลียวเห็นปั๊บทีแรก โอ้ย งาม คันได้เบิ่งพอสองเทื่อแล้วมันละจืดบาดนี้ เบิดความงาม ความงามเสียไป มันมีคำหนึ่งว่า คนเฮาทั้งหลายที่บ่เห็นตามเป็นจริงก็เพราะว่า กิเลสมันกุ้มรุม เพราะเฮาบ่ฮู้ทาง บ่ฮู้ช่องโหว่ บ่ฮู้ทางเข้าไป เพราะไปดูสิ่งที่ดู แต่ไม่เห็น ไปเห็นสิ่งที่ไม่ได้ดู นี่นะ เบิ่งแนวเบิ่งบ่เห็น ไปเห็นแนวบ่ได้เบิ่ง จื่อเบิ่งคักๆ ได้ตัวนี้ นี่หลักธรรม สิ่งที่ดูไม่เห็น แต่กลับไปเห็นสิ่งที่ไม่ดู เฮาเบิ่งนั่น เฮาบ่เห็น เฮาไปเห็นความงาม ความสวย แท้ที่จริงแล้ว สิ่งที่เฮาดูมันบ่แม่นความงามความสวย เป็นสักว่า ว่าซั่นได้บ่ เป็นสักว่าอาศัยสิ่งที่เกิดขึ้น ธาตุประชุมกันเข้าแล้วเกิดขึ้น ตั้งอยู่ดับไป ว่าผู้งามๆ บ่คาวเบิ่งไปเบิ่งมา ลางเทื่อยามมื้อแลงแต่งตัวหอมยิ้มหน้าหวาน ขี่รถไฟจั่งซี้ อาตมานั่งรถไฟลงภาคใต้กับอาจารย์บ่อยๆ นั่ง ยามมื้อแลงแต่งตัวชุดงามขนาด หอมหวยหวย เดิกๆ มาบาดนี้ โอ้ย เบิ่งบ่ได้ ความงามหายไป ตอนตี 3 ตี 4 มาว่าซั่น บัดหิวนอนบ่มีไผงาม แม่นอยู่แม่ใหญ่ อาตมานั่นความคิดมันบ่คือหมู่หั้นนะ มันก็เลยบ่คือหมู่ ก็เลยว่า โอ้ ความงามหายไป แสดงว่าทุกอย่างหลอกกัน ตั๋วกัน แม่ญิงก็ตั๋วผู้ชาย ผู้ชายก็ตั๋วแม่ญิง ลางคนบาดอาตมาเคยมาทำงานอยู่นี่ อำเภอน้ำยืน เขาก็เฮ็ดที่นอนให้แม่ญิงกับผู้ชายนอนเป็นแถว แต่ว่าคั่น คั่น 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 อาตมาว่าเป็นผู้น้อย เขาบัดให้นอนทางข้างแม่ญิง แต่ว่าก็มีแนวคั่นอยู่ พวกแม่ญิงเขานอน เนี่ยเป็นผู้น้อยนี่ก็บ่คุยบ่เก่ง คนซื่อ เขาว่าซื่อ พวกแม่ญิงเขาก็บ่ย้าน ว่าง่าย พวกเอื้อย พวกรุ่นเดียวกันก็มีบ้านอื่น นอนอยู่ใกล้แม่ญิงนี่ก็นอนเบิ่ง ยามลางเทื่อฮู้เมียมาดึกๆ คนเฮานอนนี่ความงามแต่เป็นสาวเคียมเสงี่ยมเคียมคนพอเบิ่ง แต่ยามนอนเบิ่งบ่ได้บาด จักเกาใสตัวเกาใสตัวตรวจเตียดเตียด เอา มันอยู่ใกล้กัน แม่ใหญ่บ่เบิ่งจั่งใด ไปหยังจั่งเบิ่ง มันอดเบิ่งบ่ได้ ก็เพราะว่าเหลียวเบิ่งกลางเว็นมันก็งามอยู่นะ ยำปากก็มีแต่ละจวบจวบ เว้า ลางคนก็เว้า ลางคนยำปาก เกาตัวตรวจเตียดๆ อาตมาว่า โอ้ย เนี่ย ตอนนั้นก็อายุ 16 ปี กำลังเลอะ คิดมักสาวนั่นละ จั่งว่าเบิ่งนั่น คิดมักสาว คิดมักเขาแหน่จักหน่อยฮู้หั่นล่ะ ก็บ่อยากว่าเบื่อเด้แม่ใหญ่ แต่มันเป็นเอง ความคิดมันเกิดขึ้น โอ้ย เลยบ่ปาก บ่ปาก ผ่านไป นั่นความคิดเกิดขึ้น มันเห็นน่ะนะ แท้ที่จริงแล้วตอนก็บ่ทันได้คิดว่าสิพิจารณาอิหยังทั้งสิ้น แต่มันเป็นเอง คันเบิ่งเข้าไปพอสองสามเทื่อมันสิเกิดความแปลกๆ ขึ้นโลดนะ ความคิดนี่วับเข้ามานะ เลยมาศึกษาธรรมะ พุทธเจ้าเพิ่นว่า ส่วนมากคนเราทั้งหลายหลงในวัฏสงสาร เพราะดูแต่บ่เห็น แต่ไปเห็นสิ่งที่บ่ได้ดู เพิ่นว่า เลยมาคิดเบิ่ง เออ นี่อาจจะเป็นอุปนิสัยเคยสะสมมาแต่ชาติก่อนก็เป็นได้ ก็ทำให้มันส่งผลมา ขี่รถไปนำรถ นำรถไฟ รถหยังต่างๆ สิ โอ้ย เบิ่งก็บ่ได้แต่กี้ ไป ลางเทื่อผู้หญิงบางคน บัดกิริยางดงามอ่อนช้อย สงบเสงี่ยม ค่อยเว้าค่อยจา นุ่มนวล แต่ว่าออกจากหน้าผู้นี้ปั๊บ ไปอยู่นำผู้อื่นอีก เป็นอีกแนวใหม่บัด คือกันกับไก่ฮบบ่คือเก่า เอาไปฮบกับตัวนี้มันก็ใส่มวยนี่ เอาไปฮบกับตัวนั้นใส่มวยนั่น ไก่ตาพ่อตาแม่บาดนี้บ่สงบเสงี่ยมเลย บาดกระโจกกระจาก. ผู้ชายก็บ่ย้าน ซะได้บาด จั่งว่าอาตมามาคิดเบิ่ง เอ๊ะ ถ้าแม่นกูเอาเมียไปนี่ มันก็สิบ่เป็นคือกันบ่ ซะได้ ความคิดมันแปลกนะ แสดงว่าผู้หญิงทั้งหลายไว้ใจบ่ได้ตั๊ว ถ้าไว้ใจบ่ได้ ก็คิดเว้าถึง คันกูได้ลูกสาวออกมา มันก็สิบ่จั่งซี้บ่ บัดเว้ากับอีแม่แล้วเว้าดีอยู่ต่อหน้านี่เสงี่ยม บัดลงเฮือนบิดตาพ่อตาแม่เป็นอีกแนวหนึ่ง ไปเห็นน่ะนะ เห็น บ่เบิ่งดอก มันแฮ่งเห็น พอไปนำแม่ญิงดู อาตมาแต่อายุ 14 15 16 17 ปี ก่อนบ่ทันได้บวช ไปนำแม่ญิงดู ไปหั่นไปนี่เขาพาไป พวกเอื้อยเขาเอิ้นไป พวกผู้แสผู้สาว ไปโตก็บ่ปาก นั่งทาแป้งทาครีมเขาพาทา จั่งว่าเขาห่อข้าวต้มก็ห่อเป็น เพราะหยัง พอเอิ้นไปก็เลยหัดห่อนำเขา เฮ็ดนำเขา บีบข้าวปอกข้าวปุ้น มื้อนี้เป็นหมด เฮ็ดของหวาน ขูดหมากพร้าวหมากเอย เฮ็ดของหวาน เฮ็ด เพราะมันอยู่ใกล้แม่ญิง ความใกล้ชิดนั่นเขาก็นับถือว่าเป็นน้องเป็นนุ่ง เขาก็เลยบ่อาย กิริยาของแม่ญิงที่จริงๆ แล้วสะสมแสดงออกมา บัดไปเข้าหมู่เพิ่นก็ห้วย เว้าเรื่องผู้บ่าวว่ามันคักปานหยัง อาตมาว่า โอ้ มัน ผู้หญิงนี่ก็บ่แม่นธรรมดาตั๊วนี่ เพราะหยัง คันมาฮอดปัจจุบันเดี๋ยวนี้ก็เรียกว่า มาศึกษาธรรมะพระเจ้าเพิ่นว่า เพราะจิตใจอันขุ่นมัว เพราะประตูมันเปิด หูเปิด ตาเปิด ดังเปิด ปากเปิด กายเปิด แทนที่เปิดแล้วข้าศึกศัตรูมาสิป้องกัน แต่มันกลับนำไปทำลายเจ้าของ เข้าใจอยู่บ่ คำว่าเอานำไปทำลายเจ้าของ ผู้บ่าวมาตั๋วเข้าทางหูนั่นก็หลงเชื่อเขา คึดฮอดเขา คันบ่เห็นหน้าจ้อยจ้อย คึดฮอด คึดฮอดผู้บ่าว คันแม่บ่พร้อม พ่อบ่พร้อมก็ โอ้ย พอแฮง คนโบราณเพิ่นยังตีลูกเขยไว้แต่กี้ คันแม่พร้อมบ่มักก็ โอ้ย มักผู้พี่สิตาย อยาก เขาเพิ่นให้คุมเอาผู้นี้ก็พอแฮง มันเปิด แต่ว่าบ้านเฮาเข้ามาจั่งซี้ถือว่า เอาลิ่มสลักมาตอกเข้า ปิดทวาร คือกันกับปิดคอกควาย ปิดคอกควายโบราณเพิ่นสิมีลิ่มปิด สูด ปล่อยควายออกแล้วก็สูด สูดแล้วมันก็ออกบาน ยามปิดก็ปิดปั๊บ เพิ่นสิมีลิ่มตอก ปัง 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 ลิ่มสลักตอกคอกบ่ให้ควายหลุดออก อันนี้เฮาก็เอาธรรมนั่นเป็นลิ่มสลักใจไว้ ให้คงที่ ให้มั่น ให้คง เอาสติล้อมไว้ บ่ให้ความคิดฟุ้งซ่านออกไป เอาสัมปชัญญะเป็นตัวจอบดู เบิ่งเชือกมัด ลมหายใจนั้นเป็นเชือกมัด เอาคำภาวนาเป็นหลักบักใหญ่มัดไป เอาปัญญาตรวจสอบ คอยดูแลขนาบ ฮ้าย แส่ ใส่ บ่ให้มันหลุดออกจากนอกร่องนอกรอยนอกทาง แต่ว่ามันเฮ็ดบ่ได้ง่ายเด้นี่ เฮ็ดยาก ยาก ยาก เพราะหยัง เพราะว่ากิเลสนุสัยนี่มันนอนเนื่องมาในจิตใจเฮาเหิง มันอยู่มาเหิงแล้ว เฮามาอยู่อย่างนี้ อุปมาอย่างหนึ่งก็เป็นขบถ เฮามาทรยศต่อกิเลส กิเลสมันบ่มักพอมิตร มันบ่มักมานั่งปวดแข้งปวดขา เฮาเหงาอยู่เฮานอน กิเลสมันอยากให้พักผ่อนสบาย แต่เฮามาทวนกระแส แท้ที่จริงแล้วอาตมาเชื่อว่าผู้เฒ่าๆ คือแม่ใหญ่นี่ ถ้าแม่นปกติอยู่บ้านอยู่เฮือนนี่ นอนหน่อย ผู้เฒ่านี่เห็นแต่นอนหน่อยๆ ตื่นแต่เดิก ลางเทื่อตื่นแล้วนอนบ่หลับ แต่คันมาจำศีลมันสิบ่จั่งซั้นเด้ ลุกขึ้นมานั่งภาวนาบ่คาวมันเอาหาลายโลดเด้ ตอนเงามาแม่อยากนอน เพราะกิเลสนี่มันนอนเนื่องอยู่ในจิตใจ มันบ่อยากให้เฮาพัฒนากาย มันก็ต้องเฮ็ดจั่งใดดึงลากแก่งวยหน้างวยหลัง แต่เฮาก็ต้องสู้ เพราะหยัง พัฒนาเจ้าของ ตอกลิ่มสลักนะ ตอกปังเข้าไปเรื่อยๆ ขันเข้าไปเรื่อยๆ เฮ็ดจั่งใดมันสิเห็นทาง เฮ็ดจั่งใดมันสิหลุด บ่หลุดออกจากคอก มันสิบ่แล่นไปตามกิเลสทั้งหลายทั้งมวล แต่ว่าเฒ่ามาปานนี้ฮู้เบิด เห็นเบิดและความทุกข์ความยากความลำบากในสังขารร่างกายเกิดขึ้นมา ทุกข์เพราะบ่ได้ดังใจ ทุกข์เพราะลูกบ่ได้ดังตัว ทุกข์เพราะผัวบ่ได้ดังใจ ทุกข์เพราะอยากมั่งอยากมี อยากเป็นเศรษฐีมหาเศรษฐี อยากให้คนยกย่องสรรเสริญ แต่บ่มีคนยกย่องสรรเสริญ เป็นทุกข์ นั่นเฮาเห็นมาแล้ว เห็นมาแล้วนี่ แต่ว่าเห็นอยู่ แต่เฮาหากบ่เห็น เห็นอยู่ เห็นแล้วก็แล้วไป หากบ่เห็น ถ้าเห็นจริงๆ แล้ว เฮาก็สิหาทาง หาทางออกจากวัฏฏะสงสาร พระพุทธเจ้าเพิ่นเกิดขึ้นมา พระอริยสาวก เป็นหยังเพิ่นจั่งอยากบวชออกจากวัฏฏะสงสาร ก็จุดนี่ล่ะ เพิ่นเห็นความทุกข์ ทุกข์ในสังสารวัฏนี่ ทุกข์เพราะความแก่ชราครอบงำไปมายาก ทุกข์เพราะความร่างกายเป็นโรคเป็นภัย ทุกข์เพราะความคับแค้นจิตใจ มันบ่ได้ดังใจ หนาวกะทุกข์ ฮ้อนกะทุกข์ ลางคนเพิ่นว่า โอ้ย ข้าน้อยมักฮ้อน ลางคนเพิ่นว่ามักหนาว มันบ่ถืกจักอย่าง คันหนาวกะทุกข์อีกล่ะ คันฮ้อนกะทุกข์ ถ้าดีใจกะทุกข์ เสียใจกะทุกข์ เว้าแนวนี้ ฮู้จักบ่น้อว่าดีใจทุกข์ แม่ใหญ่ฮู้จักอยู่ว่าดีใจก็เป็นทุกข์ บ่ฮู้จักดอกว่าดีใจเป็นทุกข์ อาตมาก็เคยดีใจ เคยเสียใจ ดีใจก็ทุกข์ พระพุทธเจ้าเพิ่นว่า โอ้ แท้ที่จริงแล้วทุกข์นี่มันมีอยู่ตลอด แต่ว่าทุกข์มันลดลงหน่อยหนึ่งเท่านั้น ดีใจก็ทุกข์ คนยกย่องสรรเสริญก็ทุกข์คือเก่า คนนินทาก็ทุกข์ แต่ว่าตอนที่คนนินทาน่ะมันทุกข์ เห็นไว แต่ว่าบัดยามคนยกย่องสรรเสริญมันบ่เห็นไว มันบัง ทุกข์มันแฝงลึกๆไว้ในหั่น แต่ว่าเฮาบ่เห็นเด้ บาดเฮาเห็นความสุข ว่า โอ้ย มีความสุข คนยกย่องสรรเสริญ เพิ่นว่า มียศถาบรรดาศักดิ์ มีความสุขเด้ เฮาบ่เห็นเด้ สุขอยู่บ่ เจ้าว่าเป็นผู้ใหญ่บ้าน เป็น อบต. ญาติกัน ย้านแต่บ่ได้เป็น เป็นแล้วดีเขาก็หาผู้ใหญ่บ้าน ชั่วเขาก็ผู้ใหญ่บ้านเขาฮ้าย สุขหรือทุกข์เจ้าว่าน่ะ ยศก็ได้มา ตำแหน่งก็ได้มา เขายกย่องว่าผู้ใหญ่บ้าน แต่ว่าเขาก็ฮ้าย เฮ็ดผิดกับผู้ใหญ่บ้าน เฒ่าพ่อใหญ่ทักษิณจั่งซี้ โอ้ย ยุคทักษิณบ่ดี ลางคนว่ายุคทักษิณดีแฮง ทุกข์บ่ ทุกข์ นั่นลาวก็ทุกข์ เฒ่าไปเคิ่งกว่าเก่าหลายเติบเด้นั่น ทำงานบริหารประเทศบ้านเมือง ทุกข์เพราะเอาใจคนส่วนมาก ทุกข์เพราะความคับแค้นอยากให้คนดี แต่เขาบ่เห็นความดีเฮา นั่นเรียกว่าเป็นทุกข์ นั่นความทุกข์มันบีบคั้นอยู่ตลอด ที่เว้านี่ก็คือเน้นพยายามอยากให้เฮาเข้าใจ ศึกษาเรื่องทุกข์ให้คักๆ ถ้าเฮาบ่เข้าใจเรื่องทุกข์ บ่เห็นทุกข์นั่น เฮาหาทางออกจากทุกข์บ่ได้ดอก เพราะจิตใจเราเป็นทุกข์นั่นเอง เฮาจะจำเป็นจะต้องหาทางสลัด เดี๋ยวนี้เพิ่นว่า โอ้ย มันบ่ทุกข์แล้ว ใจมันอยากได้สุขเด้นี่ อยากไปนอน อยากอยู่สบาย นอนมากก็เป็นทุกข์ ยืนมากก็เป็นทุกข์ บ่เชื่อแม่ใหญ่ไปลองเบิ่ง กูสินอนห้ามื้อบ่ลุกว่าซั่น โอ้ย ทุกข์เกือบตาย พระพุทธเจ้าเอิ้นชื่อมันอย่างหนึ่งว่าสันตติ ความสืบเนื่องต่อกันนั่นแหละ มาบังเวทนาไม่ให้เห็น นี่เว้าภาษาพระพุทธเจ้า ความสืบเนื่อง ก็คือนั่งอยู่จั่งซี้แหละ บ่คาวเกิดทุกข์ทางกาย บ่คาวหงุดหงิดเกิดทุกข์ทางใจ อยากพลิก พลิกไปแล้วคือสิเซาทุกข์ พลิกไปท่าใหม่ผัดยังปวด บ่เหิงมันเป็นอีกเด้บาด ความทุกข์เกิดขึ้นอีกแล้ว ใจก็หงุดหงิดอยากทุกข์ อยากพลิก มันบ่มีที่สิ้นสุด เฮ็ดจั่งใดจั่งสิสิ้นสุดบาด เป็นหยังมันจั่งทุกข์ เพราะอุปาทานขันธ์ เฮาเข้าใจว่าเป็นสัตว์บุคคลตัวตนเป็นของเฮา ถ้าบ่แม่นของเฮาแล้วก็บ่ทุกข์ ผัวเขาตายก็บ่ได้ไห้นำใด แต่คันผัวเจ้าของตายไห้นำ ถ้าเป็นผู้อื่นตายบ่ไห้ ถ้าพ่อเขา คนผู้อื่นตายบ่ได้ไห้นำพ่อ แต่คันว่าเอิ้นชื่อว่าพ่อเจ้าของไห้นำใด เพราะหยัง เฮาเข้าใจว่าเป็นของเฮา เพิ่นว่า นั่นใดสิเอาธรรมไปรักษาเด้บาด สิรักษาใจ เห็นบ่น้อ ยาตัวนี้มันคือขมแท้น้อ มันสิกินได้บ่ล่ะ เฒ่าๆ จั่งสิกินยากเด้ ยาเม็ดบักใหญ่ผัดขมๆ ส่ำนา อื่นก็บ่ลง เอาน้ำฮ่ายจักสอยเทื่อก็บ่ลงนั่น เดี๋ยวนี้มันอื่นบ่ลง เข้าใจบ่ยานี่ เอาให้กินจักเท่าใดเทื่อละ กุมอื่นอยู่ อึกอัก อึกอัก อยู่บ่ลงอยู่เดี๋ยวนี้ ยานี่ เทิงเม็ดใหญ่ เทิงขม กินแล้วจักเฟียนจักขมหื้นกับปานนั้น ยาเม็ดนี่ นั่นแหละจั่งว่าสิเอาธรรมะไปรักษาใจ มันบ่แม่นของง่าย เพราะเฮาบ่ฮู้โรค คันฮู้โรคแล้วก็ บู๊ย ยานั่นผัดยาขมแฮง เฟียนหื้น อื่นก็บ่ลง ทุกข์ทรมาน อื่นบ่ลงคือจั่งใด ก็เฮาเข้าบ่ถึง เฮาบ่เข้าใจเรื่องธรรม ฮู้แต่ว่าเป็นยากุมอื่น อื่นบ่ได้ เพราะบ่ฮู้วิธีอื่น ข้าน้อยสิดึกมานั่งให้บรรลุธรรมให้มันสิ้นทุกข์ มันก็บ่สิ้นแหล้ว มันต้องสะสม จั่งซี้นะ สิเฮ็ดให้มื้อหนึ่งมื้อเดียวให้มันหลุด มันก็หลุดไปบ่ได้ จั่งซี้ มันก็ต้องคอยสะสมไปเรื่อยๆ อีกอย่างหนึ่ง เพราะความชรา ความเฒ่า ความแก่น่ะ มันอ่อน จิตใจมันก็อ่อนลง ร่างกายมันก็ทรุดโทรม มันสิเฮ็ดแข็งแรงคือผู้หนุ่มบ่ได้ แต่คันเป็นผู้หนุ่มเล่า แต่ผู้หนุ่มผัดบ่ฮู้ว่าเจ้าของเป็นทุกข์ ไปถามเบิ่งคนหนุ่มๆนี่บ่ฮู้ว่าเจ้าของเป็นทุกข์เด้ บ่ฮู้ว่าเจ้าของแสวงหาทุกข์ เห็นผู้สาวมายังคิดฮอดเขาจ่อยๆอยู่ นั่นแหละหม่องมันแสวงหาทุกข์ มักสาวก็เป็นทุกข์ เพราะอาตมาเคยมักสาวคือกัน มักครั้งเดียวแล้วก็ครั้งสุดท้าย บอกไว้เลยเจ้าของ ครั้งแรกแล้วก็ต้องเป็นครั้งสุดท้าย ทุกข์ ทุกข์หยังแม่ใหญ่ คิดฮอดเขาตายแล้วกูบาด คิดฮอดความเว้า คิดอยากเห็นหน้า ไปฮอดเห็นเขาก็หาความสิเว้าก็บ่มี ก็คุยบ่เก่ง คุยสาวบ่เป็น ก็เลยมาคิดเบิ่ง มันทุกข์ปานนี้ตั๊ว เป็นหยังคนก็คือจั่งแสวงหา คันว่าผู้บ่าวเพิ่นว่าไปหาคุยสาวเว้ย คันว่าผู้สาวเพิ่นก็แต่งตัวไปสิไปอวดผู้บ่าว อยากให้ผู้บ่าวมาคุยเพิ่น มันบ่ทุกข์บ่ มักกันนั่น มันบ่ทุกข์บ่ ทุกข์อยู่บ่แม่ใหญ่นี่ ทุกข์บ่เจ้ามักกะบ่าวนั่น นั่นแล้ว ซั่นแล้ว โอ้ย นั่นแล้วแม่ใหญ่ จั่งว่าเฮาติดของติล่ะ บัดฮอดพี้จั่งฮู้บาดว่ามันเป็นจั่งใด อาตมาเห็นน่ะมันทุกข์ จั่งว่าได้ โอ้ มีแต่ เฮ็ดจั่งใด เคยมักสาว จะให้ฟังว่า อายุ 16 17 ปี มักสาวนี่ ยามเดือนแจ้งๆนี่นั่ง ใจมันอยู่นำเขาเบิดล่ะ คนละบาด ปลาตัวนั้นผีเขาว่าเห็นฮอดกลางเว็น บัดยามมันคิดฮอดแท้ๆ บ่ย้านผีจักโต ผู้เดียวก็ไป มาคิดเบิ่ง โอ้ บาดนี้มันก็คิดอยากเห็นหน้าเขาอยู่ตลอดหั้นนะ อยากได้ยินความเว้า แม่นไปเห็นแล้วก็ยังทุกข์ ทุกข์หยัง ย้านเขาไปเว้าผู้ อันบ่าวใหม่ ย้านเขาบ่มักเจ้าของ ย้านเขาไปมักผู้อื่น มันละทุกข์ ทุกข์บีบคั้น จั่งว่า โอ้ บาดเอาไปเอามาอายุ 18 ปี โยมแม่ก็ว่า อยากให้เอาเมีย เพราะว่ามันดื้อ อายุ 18 ปีก็ดื้อแฮง บ่ย้านผู้ใด แม่ก็อยากให้เอาเมีย คันอ้ายบ่เอาก็ให้เอา ผู้ใดผู้หนึ่งต้องเอา แต่แม่พ่อก็มุ่งประเด็นมาสู่ว่า อยากให้เอาเมีย เพิ่นจนไปเบิ่งลูกไผ่ ไปเบิ่งแล้วความคิดอาตมาในมื้อที่พ่อกับแม่ไปเบิ่ง เพิ่นทำท่าไปหาขายฝอยนะ ความคิดนี่วุ่นขนาด ระหว่างบวชกับเอาเมียนี่สิเอาอันใด มันทุกข์เบิดมื้อเบิดเว็นเบิดคืนนั่นทุกข์หมุนลุ่นจ่อยลุ่นจ่อยอยู่ โอ้ย บ่อยากฮอดข้าว ถ้าสิบวชนั่นคือทางสิหลุด แต่บวชไปแล้วเฮ็ดจั่งใดมันสิหลุด เพิ่นว่าบวชนั่นคือทางมันสิบ่ทุกข์ เห็นครูบาอาจารย์ผู้บวชหน้าตาเพิ่นผ่องใส เพิ่นหัวยิ้มแย้มแจ่มใส ถ้าสิเอาเมียมาคิดเบิ่งคนรอบข้างมันคือทุกข์ยากแท้ ดี นี่คือความรู้สึกของมารดาบิดา เอิ้นว่า เฮาทั้งหลายนี่ย่อมใจพ่อ